평통한 날에는 기뻐하고 공고한 날에는 생각하라 하나님이 이 두 가지를 평행하게 하사 사람으로 그 장래일을 능히 해하려 알지 못하게 하셨느니라 전도서 7장 14절 평통한 날에는 기뻐하고 공고한 날에는 생각하라 하나님이 이 두 가지를 평행하게 하사 사람으로 그 장래일을 능히 해하려 알지 못하게 하셨느니라 전도서 7장 14절 그 장래일을 능히 해하려